މީގަ އަޅުގަނޑު ތި ފާހަގަކޮށްލަން މި ބައެއް ޞަޙާބީން އިނގޭތޯ، ބައެއް ޞަޙާބިއްޔާ އަންހެން ކަނބަލުން އެބަ ތިއްބެވި، އެކަނބަލުންގެ ތުއްޕުޅު ބޭފުޅުން ހަމަ ކުޅޭ އެއްޗެހި ދީގެން ވެސް ޢާޝޫރާ ދުވަހުގެ ރޯދަ އެބަ ތިއްބެ، މި ބަހައްޓާފައި އެބަ ހުރި އިނގޭތޯ. އެއީ އެދުވަހުގެ މާތްކަމާ މަތިވެރިކަމަށްޓަކާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް، ތުއްޕުޅު ބޭފުޅުން ވެސް ހަމަ ރޯދަ ބެހެއްޓުމުން ރަނގަޅު ދުވަހެއް ޢާޝޫރާ ދުވަހަކީ. ދެން ހަމަ އެގޮތަށް ބައެއް ސަލަފުންގެ ބޭކަލުން ދަތުރެއްގެ މަތީގަ އުޅޭއިރު ވެސް ޢާޝޫރާ ދުވަހުގެ ރޯދަ އެބަހުރި ހިއްޕަވާފަ. އެހެންވެ، އިމާމު ޒުހުރީ ރަޙިމަހުﷲ އަރިހުގަ މީހަކު ދަންނަވަނީ، އޭ އިމާމު ޒުހުރީއޭ، ކަލޭގެފާނު ރޯދަމަހު ދަތުރު ކުރައްވާއިރު އެބަ ރޯދަ ދޫކޮށްލައްވައޭ. އެކަމު ކީއްވެ ޢާޝޫރާ ދުވަހު ރޯދަ ދޫ ނުކޮށްލަވަނީ؟ އެކަލޭގެފާނު ދަންނަވަނީ، ރޯދަ މަހުގެ ރޯދަ ދޫކޮށްލުމަށްފަހު އެބައޮތޭ ޤަޟާ ކުރެވޭ. އެކަމަކު ޢާޝޫރާ ދުވަހަކީ ވަކި ޚާއްޞަ ދުވަހެކޭ. އެދުވަސް ފާއިތުވެއްޖެ ދެން އެދުވަހުގެ މާތްކަމެއް ނެތް. ޢާޝޫރާ ދުވަހުގެ ރޯދަ ޤަޟާ ނުކުރެވޭ. ޤަޟާ ނުކުރެވޭ. އެ ވަކި ޚާއްޞަ މުނާސަބަތެއް ކަންނޭނގެ. އެހެންވީމަ، ހަމަ އެދުވަހުގެ ރޯދަ އެމީހަކަށް ނިހިފިއްޖެ ދެން އެ އަހަރަކު ޢާޝޫރާ ދުވަހު ރޯދަ ހިފި ކަމަކަށް އަދި ހަނދާން ނެތިގެން ވިޔަސް ޢުޛުރަކަށް ގޮތުން ވިޔަސް ނުހިފިއްޖެ ދެން ޗާންސް އެ ދިޔަ. ޗާންސް އެ ދިޔަ. އެހެންވެ ވަކި މުނާސަބަތަކަށް އަންނަ ދުވަސްތަކެއް ވީމަ އެގޮތަށް. އެނގޭތޯ؟ އެހެންވެ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މި ދުވަސްތަކު ރޯދަ ހިފުމަށް އަޅުގަނޑު ވަޞިއްޔަތް ކުރަން. شكرا، جزاكم الله خيرا.